హై ఫ్రెండ్స్, మా వాడు హ్యాకర్ కొట్టిన వీడియో. ఈడ మా అంజిగాడు ఫ్రెండ్స్. మా అంజిగాడు హ్యాకర్ని డౌన్ చేస్తాడు. అది కూడా ఓన్లీ ఎంప్లిఫైడ్ డబుల్ చెప్పుతానే, మళ్ళీ త్రిబుల్ చెప్పు కూడా కాదు, డబుల్ చెప్పుతానే. వాడు ఏ గన్ను వాడుతుందో తెలియదు హ్యాకర్ గాడు. చూడండి ఫ్రెండ్స్, మీరే చూడండి. హ్యాకర్ వస్తుండే చిన్నగా. ఇప్పుడు దిగుతుండు చూడు ఫ్రెండ్స్, ఆడ దిగుతాడు చూడు, దిగుతాడు ఫ్రెండ్స్. వాడిని కొట్టినామా లో. మీరే చూడండి, దాడి దిగుండే హ్యాకర్ గాడు. మీరు కొద్దిగా స్కిప్ చేసినా చూడండి. దిగుండే హ్యాకర్ గాడు వస్తాడు చూడండి ఫ్రెండ్స్. ఇప్పుడు హెల్త్ వర్షన్ వేసుకో BGM.